ও কুকিল রে, রাইতান ঝরার চোগর ফানি রে, কুকিল চিন্তায় যার গই রে। ফারাইল্লা হয় এক এক হতা, মা বাফে দের গিন কুকিল রে। গায়ে হলুদ এটা কিছু অনুষ্ঠান অনুষ্ঠান নব না, ইবা ন চলিব না, ডান্স মাস? না, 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 না। আঁর দাদা অইলদে ফরহেজগার মিক্কা মানুষ তো, এডে হনো ডান্স মাস ইন চইলতো ন। বেশিত্তু বেশি শায়েরি কলানি, নাত ফরাইবো দে, আঁর যেদ্দুর মনে অর রে। ওই লাসির দে উগ্গা আছে, ইতে রানী শায়েরি বলি, উক্কুর উক্কুর মারে দে। না, না, ইতে বেশি বেশি এক্সেস গরি ফেলায়। আঁই আইন্যুম দে শায়ের ইকবাল তারারে। শায়ের ইকবাল? ও, ইতে ভালা তো বেডা। ইতের গলাগিন যে আল্লাহ দিয়ে দে, এত যে মধুর, এডে আরেগ্গা নাত ফরে দে, হন্নে হইতে না? জন্ম আমার নবীর যুগে। এইবা, এইবা। ফুল বনে ফুল মধু চুফি চুফি খাইও রসের ভমরা, নিশিরাইতে ফুল বনে যাইও, ও রসের ভমরা, নিশিরাইতে ফুল বনে যাইও। অ দাদি, আগদ্দি আঁই এডি নি, তুঁই আরো উদ্দি না। কিয়ে ফাইয়ে দে তারে বুড়া বয়সত মাঝে বিয়া গইত্তো, হ্যাঁ? বিয়া গইল্লে জীবন যৌবন থাইতে বিয়া গরিবো। এতনত বিয়া গরি আর বউ রাইত ফারিবো না? ইয়ান ন বুঝি তে। মমিন খানে কি শুরু গইজ্জে দেইখ্যো না? মানে ইদিরিছ দাদার হতা হইর দেরি। ইদিরিছ দাদা বলে বিয়া গরের খালি। ও বিয়া ন গরিবো না, ইবা তো যৌবন, তাইলে বিয়া ন গরিবো না, এই হতা। বুড়ো লন্ডু অই গিয়ে গই, চুল দাড়ি ফাকি গিয়ে গই। নাতিরে বিয়া গরাইবো দে এই জাগার মধ্যে গরের দে বলে বিয়ে। এই, ও ভাই। এতনে কে আইয়ুর? আরে ভাই, আঁই চাকরি গরি দে মানুষ ঢাকা শহরত। এতনত আইতো আর দিয়ে না তো বেশি। আহা, বুঝিলাম তো। আজিয়া তোর মাঝে জমজমাট হারবার চলের। কেন? ভরপুর হানা দানায়, গরু টরু জরাই তোর দাদা একটা হারবার গরি ফেলি। তো তুই ইন ন তাবি নে? আহা, ইন গরনর কি দরকার? আঁই বুঝি ন ফারি দে, আঁর দাদা ইতে বুড়ো গিয়ে দে ন। হ্যাঁ। এক ঠেং হবরত গিয়ে, এক ঠেং বাঁচি আছে দে দুনিয়াত। হাইল্লা বেগনি মরি যাইবো। ইয়ে বিয়া উগ্গা গরের, ইবার ভবিষ্যৎ কি অইবো? আরে বেডা, বিয়া ন গরিবো কি? বিয়া গরের দে মনে গর, আঁত্তু লাদ্দে, তোর দাদার যৌবন শেষ অইবার আগে আঁর মনে অয় তোর দাদি মরি গিয়ে ফাল্লা। তোর দাদার যৌবন এডে উতল পাতাল গরের, এতল্লা বিয়া গরের দে রে। তাই ন আছে না? তারে কে বিয়া ন গরার? তারে বাজি, আঁই বিয়া গইজ্জুম না হন, আঁই বিয়া গইত্তে আরো 2-4-5 বছর সময় আছে। আঁই শহরে যিয়ান গরি, ইয়ান মাঝে আরো ছোড মিক্কা উগ্গা পেনশন দিবো। ইবা দিবা দে, তারপর আঁই বিয়া গইজ্জুম ইবা। আরে, এহন ইতে তো বিয়া গইত্তো মনে হর দে, ইতার আইজো যৌবনর ঠেলা ন মারে। এতল্লা এরি ন বুঝন না, যৌবনত যে সময় ঠেলা মারিবো, এই সময় দেখবো যে বিয়া গরিবল্লা লড়ু লড়ু দৌড়িবো। না, না, আঁই বুঝির দে যৌবনর ঠেলাত্তুন বড় অইয়ে দে, তার এহন নিজর এক্কান মানে নিজে স্বাবলম্বী অইতো চার দে। ওই তার বাপ দাদার দিনর যিন সম্পত্তি আছে, ইন দরকার নাই, তাই বুঝিতো চার দে ইয়ান। আঁই চাইর দে আঁর নিজর ঠেঙত নিজে থিয়াই, তারপর বেগ্গিন গইজ্জুম দে। কি বলে নিজর ঠেঙত? ইয়া কি ফরিয়ার ঠেঙত থিয়াই আছে না? আহা, ন কা বুঝস ভাই, আঁই নিজর টিঁয়া দি নিজে বেগ্গিন গইজ্জুম হইর দে। ও, আচ্ছা, আচ্ছা। না, ঠিক আছে, ঠিক আছে। নিজর টিঁয়া দি নিজে গরক। তো ইয়া এহন তাহলে বিয়া ন গরের দে। ইয়া তো বিয়ার মধ্যে গায়ে হলুদ এটা কিছু অনুষ্ঠান অনুষ্ঠান নব না, ইবা ন চলিব না, ডান্স মাস? না, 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 না। আঁর দাদা অইলদে ফরহেজগার মিক্কা মানুষ তো, এডে হনো ডান্স মাস ইন চইলতো ন। বেশিত্তু বেশি শায়েরি কলানি, নাত ফরাইবো দে, আঁর যেদ্দুর মনে অর রে। ওই লাসির দে উগ্গা আছে, ইতে রানী শায়েরি বলি, উক্কুর উক্কুর মারে দে। না, না, ইতে বেশি বেশি এক্সেস গরি ফেলায়। আঁই আইন্যুম দে শায়ের ইকবাল তারারে। শায়ের ইকবাল? ও, ইতে ভালা তো বেডা। ইতের গলাগিন যে আল্লাহ দিয়ে দে, এত যে মধুর, এডে আরেগ্গা নাত ফরে দে, হন্নে হইতে না? জন্ম আমার নবীর যুগে। এইবা, এইবা। এইবা, এইবা। ইবার ফেমত তো বেশি ভালা লাগে। আচ্ছা, ঠিক আছে। এক কাজ করিস, গায়ে হলুদের দিন। তে আঁরা কি ফজর আই যাইম বুঝি নে? তোরা আগে নুয়া গাবা। না, না, তোর দাদার বিয়াত তোরা যেন যাবি বরযাত্রী, আঁরা ন যাইম না? তোরা তো যাইতে মনে হইলে যাইস, যাইতে মনে ন হইলে অসুবিধা নাই। কি যাইতে মনে? আঁরা 10-12 জন আইস্যুম। আঁরা ভালা গরি হানা পিনা লাই। আচ্ছা, সব। ওডো। হ্যাঁ। এই দিন না, এডা গিয়া ফেট ফুরাই এরা হাই ফেলাম। আজিও হাইয়ুম, আজিও হাইয়ুম। চল, চল। লাগে ধরছো না। তোর আজিও ধরন পড়বো না, ধরন এগুলো দিদি না নে। ইয়া। ও, তোর দাদারে তুই ধর ভাই, আঁই ধরি না। ও, ওই, খতম, খতম। খতম। তোরা আঁরে ফাম বট্টি মারি গাই গরু ধরাই দিস। আঁই কিল্লা ফাম বট্টি মারি দে? আঁই তো আইতে ডাহা। আঁই উগ্গো চা হাইবল্লা পর্যন্ত টাইম ন ফাই। তোঁয়ারে ফাম বট্টি মারিবার টাইম হডে ফাইলাম দে? হ্যাঁ? তো ডাহা তোরা আইস্যো তো, তোরা হইলাম না ফাগড়ি লই আইস, ভালা দে, সুন্দর চাই ফাগড়ি লই আইস। ইয়াও ন আনস। হনে ফাগড়ি আনের দে? আঁই বোলার বাইনতে চাইলাম দে মাথাত লাগাই দিলে যেন চারি মিক্কা হরা ফুলা ফেলা তোঁয়ারে। তোর মাথাত লাগাই দিম দে বোলা। আজিয়া চাইস। আজিয়া রাইতর ফরে, হালিয়া তোর আঁই যদি তোরে কুত্তা লাগাই না, হরা কুত্তা লাগাই দিম দে, তুই এত বড় বেয়াদব তুই। ওটা তোরা কি আরে বেয়াদব আঁই ন, বেয়াদব আঁই ন, বেয়াদব অইলা তো তুই। হতা হম কইস, এহন যাইয়েরে তাড়াতাড়ি আঁর বাসর ঘরগান সাজাই দে, আঁই হামান সারি ফেলাই। হনে বাসর ঘর সাজা দে? আঁই তোঁয়ারে ইন গইত্তে আইস্যি দে নাকি? হ্যাঁ, তোঁয়ারে হইলাম না, আঁই এই বুড়া বয়সত বিয়া গরো। তো তোরে হইলাম না, তুই ডাহাত্তুন একবার আই যাগি, তুই ছাড়া আঁর বিয়া অইতো ন। আঁই গরি ন ফাইজ্জুম দে। না, ফোন গরিয়েরে তো হদ্দে নাতি, আই যাই, তাড়াতাড়ি আই যাই। আরে তো আঁই আল্লাহ বউ ঠিক গরি ফেলাই। এরে বেজার বেজার ন গরি, তাড়াতাড়ি আঁর বাসরগান সারাই দে। আঁই আজিয়া রাতিয়া হামান শেষ গরি লই আগে। ভাই ইদ্রিস, ও ভাই, এলা বালা লার নি, বিয়া গরিবি তুই, বাসর গরিবি তুই, এহন তোর দাদার বাসর, তুই সাজা গই। আরে, এক বেইজ্জত গরি কি এটা বিয়া লই যাই রে, আর এক বেইজ্জত লোড গরা দে নতুন বউ লই রে, ভাই, কি রে তাড়াতাড়ি কর ভাই। তুই বেগিন সারি দিয়স তোরা না, তুই বেগিন সারি ফেলাইস। হ্যাঁ, আরো সোজা গরি দিয়স রাস্তাগান। এহন বাসরগান হালি সাজাই দে, আর বাকি হামান সারি মানে বাসর সাজাইবো দে আঁই? কি রিবি বেটা তুই? মনে হয় দা আঁই খুন্দি ফেলাইতাম, দা, বুতা দা লই কুবাইতে কুবাইতে ছেঁচি ফেলাইতাম। কিয়া হয় দে? কিয়া মানে? কিয়া ফাইয়ে দে বুড়া বয়সত বিয়া গরানোর? হ্যাঁ? আঁই বলে আঁর বাসর সাজাইতাম। কিয়া ফাইয়ে মানে ন বুঝর দে না ভাই, ইনারে মাইনষর সামনে ভাঙি জুরি কইতাম না। তোর দাদি মরি গিয়ে দে, তোর দাদা যৌবন রাহিয়েরে। হ্যাঁ, তোর দাদারে আবার যৌবন উল্টা ঠেলা মারি দেয়, ইবার। ইতার হতা মনে হয় দে, আরে কুবাইবো তো দামাল আইবো, ওই সরে দিয়ে অইতো ন। হ্যাঁ, বাসর টাসর সাজাইতে পাইতাম ন, এর দূরে তোঁয়ারা যেন গরিবা গরো, আর নইলে নাই। আরে বেটা, এক্কা হতন। দাদা অক্কলে নাতি অলরে দাদা ছোডত্তুন লতি বড় গরে দে কিল্লা ফালি তুলি। বুড়া হালে নাতি অক্কল হামত আইয়ে ফানি। তো এহন দাদা তো আঁই হামত আইস্যুম দে, আঁর দাদা যেঁত্তে মরিবো, হবর খুইজ্জুম, তারফরে জানাজা ফইজ্জুম, কাফনর হঅর আইন্যুম। এইসব ঝামেলা হামর মাঝে আঁই নাই। ওই ফারে যাইয়েরে কি অইবো বেটা, এডে দুনিয়াত আর কিছু গরি লস না। তোরা ছোডত্তুন লতি ও হাবাই দাবাই বড় ন গরে। বালা মাইনষর হাম গইল্লে সোয়াব দে। এইলা হারামজাদা উনর হাম গইল্লে কি সোয়াব? তুই আসলে ভাই মানুষ ন। দেখা থাকতে থাকতে হারামি অই গেছিস গই। আঁর দাদা অইলে আজি আঁর দাদা জিয়ান চাই ইয়ান দিতাম নাই। হ, দাদা কি? ইতে নদীর কিনারা যাইয়েরে নৌকা ডুবাই দিতো চার দে না। নৌকা তো, যদি নৌকা অইলে তো আঁই এনে ডুবাই দিতাম। আঁই হানা অইলে গরি দিতাম। ও ভাই, আর এদিকে লোডো গাড়ি খুঁজতে হচ্ছে না, চল। এই, ইবা এক্কা কুলত লইন না। বাবার দি। আইয়ো, আইয়ো। ও দাদা, আর ধরো, আর ধরো, আর ধরো, আর হাতত বাদ দিও, আইয়ো, আইয়ো, আইয়ো। দাদি, বিলাই ইবা হডে ইয়া? হন্ডিল্লা বিলাই? হালা বিলাই নে, ধলা বিলাই নে, হন্ডিল্লা বিলাই, তুঁই না জানো, হালিয়া রাইতে বিলাই হনো মারো না? না, না, হালিয়া রাইতে হনো বিলাই টিলাই ন মারি। কি হঅ? আর তুঁই আঁরে দাদি ডাইকতা লাইগ্যো দে কিল্লা? আঁরে তো হন এঙ্গেলে দাদি নান লাগে। আহা, দাদি ডাকিতে কি এঙ্গেল লাগে না? তুঁই যহন আঁর দাদার লই বাসর গইজ্জো, আঁর দাদারে বিয়া গইজ্জো, হ্যাঁ, তো তুঁই আঁর দাদি ন অইবা? তোঁয়ার দাদার লই আঁর হনো বাসর টাসর ন অয়, হনো কিছু ন অয়। আর তুঁই আঁরে দাদি টাদি ন ডাইক্যো। আঁই জাইনতাম, আঁই জাইনতাম, আঁর দাদা খোয়াইশ গরি বাসর গরি ন ফারিবো দে। এ আলারে আঁই এতল্লা হইলাম দে, অ দাদা, তুই এই বয়সত বিয়া গরিয়েরে, তোর কেইলো জুরে হাতগান আছে দে, ইন তুই বরবাদ গরি দি ফেলর। তো আঁর হতা ন ফুনি বিয়া গইজ্জে, বিষে মইজ্জে দেরি। আর হুনো, তুঁই আঁরে দাদি ন ডাহিবা। তুঁই আঁরে ডাহিলে, আন্টি ডাইতাম? কি আন্টি ডাইতাম? আঁই কি আন্টি নাকি তোঁয়ার? চাচি ডাইতাম? তুঁই আঁরে ডাহিলে ভাবি ডাইতা পারো। ভাবি? ওই। ইবা কি আবার? আঁর দাদার বউ দাদি ডাইক্যুম। ইবা যদি আঁর আপন বড় ভাই অইতো, তইলে আর তুঁই যদি ইতার বউ অইতা, তইলে আঁই তোঁয়ারে ভাবি ডাইতাম। দাদারে ভাই ডাহন যা। হ্যাঁ, আর আঁই দুগ্গো জুয়ান জান মাইয়া। এহনো পর্যন্ত যুবতী, ঠিক আছে না? ইয়াং, তো তুঁই আঁরে দাদি ডাহিলে হারাপ দেহা যা। তুঁই আঁরে দাদি ন ডাহিবা, তুঁই আঁরে ভাবি ডাহিবা। আঁই তোঁয়ারে নইলে নাকি তালতো বইন ডাইক্যুম। তইলে তো আরো ভালা। বেশি খুশি অই মারা। ইবা আরো নিজে নিজে ইয়াং ইয়াং লাগে। ওরে ও তালতো বইন, প্রেম আছে প্রেমিকর দিলা পরিচয়। গান শুনতে মজা লাগে না? শেষ। আঁর দাদার লই যদি তুঁই 8000 বছরও সংসার গরো, আঁর দাদা এইল্লা এক কলি গান তোঁয়ারে ফুনাই ন ফারিবো। তোঁয়ারে হন বেকুফে ফাইলি হই ন ফারি, তুঁই এই আঁর দাদা বুইজ্জে ইতারে বিয়া গইজ্জো দে। কি হইতাম মনর হষ্টর হতা। ইতে ফুয়ানা গিয়া উদাইয়া ফাতা চলে আছে দে। উদাইয়া ফাতা চলে মানে কি? আহা, ফাতা মেজ হদুন নাই নে? আচ্ছা, আচ্ছা। ফাতা মেজ, জি। ফাতা মেজর হাঁড়ি নাই? হ্যাঁ। ফাতা মেজর হাঁড়ি উন যদি উদাই যাগই, মানে ঠান্ডা অই যাগই, উন লই যেত মারিবা মারো, এডে উন ধইত্তো ন। আঁর দাদার অবস্থা অইল্লা ইয়া। দেখতেই দেইর, ইন দেহিবার লগে লগে বুঝি। আর বিয়া গইজ্জে হইতে লাগে, কিন্তু আঁই তো বিয়া ন গরি, আঁরে বিয়া গরাই দেওয়া গেইয়ে দে। আর তুই তো বহুত সুন্দর সুন্দর গান গ দে। হ্যাঁ, গান গায় মানে? গান ইনাত্তে পছন্দ। এই সো আগে না, আঁই আঁর দাদার লই মুরার মাঝে ফাইয়া বাঁশ ছাড়িত যাইতাম। হ্যাঁ, আঁই হনো আঁর দাদা ফাইয়া বাঁশ ছাড়িত তো, আঁই হনো উগ্গা গাছত উডিয়েরে গান গাইতাম তো, কুইলার গান। ও কোকিল রে, রাইতান ঝরার চোগর ফানি রে, কোকিল চিন্তায় যার গই রে। ফারাইল্লা হয় এক এক হতা, মা বাফে দের গিন কোকিল রে। তুঁই বউত সুন্দর গান গও, বিশেষ গরি তোঁয়ার গানর ফ্যান অই গিয়ি গই আঁই, আঁত্তে বেশি ভালা লাগে তোঁয়ার গান, তুঁইও সুন্দর। গানর ফ্যান তো। কি ব্যাপার? ওরে তুই এন অসময়ে সময়ে কিছু ন চিনস, ফোঁ চিনস, বইলে এন্দি ডাক দিব না। অসময়ে সময়ে মানে? বিয়ে গইজ্জে দাদায়, বাসর কি তোঁয়ার লন নাকি? আঁত্তুন কেন কেন লাগ? আঁর দাদা লাইলে কি? তুই তোঁয়ার দাদার নাতি এরে, আর কি? দাদা নাতি ভাই সম্পর্ক। ইবা যদি আঁর দাদার বউ অয়, তে আঁর ভাইয়র বউ নঅর, আঁর ভাবি নঅর? ভাবির লই দেওরর লই তো মস্কারি গরা যাইবো। তুই ওডি ফত্রিকা মত্রিকা ন ফরস, ফত্রিকা দেহা ন যায়। ভাবির ফেমে দেবর, ভাবির ফেটে দেবরর বাচ্চা। এইল্লা এইল্লা ন ফুনস, ইন্নিল্লা অই থাকে। ঘরর মাঝে মনে গর, উগ্গুয়া যদি বউ আনে, বেগ্গুনর বউ। মনে গর, ডঁর মাইনষে উগ্গুয়া ফইর খুইজ্জে। ফুসকুনি এরে, ইবার মাঝে বেগ্গুনে গা ন ধুয়ে। তে ইবা মনে গর না ফুসকুনি নান এক্কান জিনিস। তুই বিয়েও গরিল দে তোঁয়ার দাদা। বউ মরার এন্ডে যাইয়েরে মধুও তুই হেবাল্লে বই লই দে না, উইট্টে ফারিরে, আঁই তো মতলব কিছু ন বুঝির। এই তুই বুইজ্জোস বইন, বুইজ্জোস এইসা। বউ মরার হঁঅর হাইবো দে অইলদে আঁর দাদা। আর মধু হাইয়ুম দে আঁই। আঁই কিছু ন বুঝির, আঁই আস্তে আস্তে উনির দি, তোঁয়ারে হইতে লাগবো দে। দাদিয়ে কি হঅর? না, আঁরে দাদি ন ডাইক্কুন। আঁত্তুন কেন কেন লার, এক্কানা শরম শরম লার, তালতো বইন ডাহিলে কেন লাগতো? বিয়ে গইজ্জে দাদা, ন বুঝিলাম দে, বাসর হেবেল্লে তুই বই লইয়ো দে না। এহন যদি তুই তোঁয়ার দাদির ডাহত্তুন ন লর, তইলে আঁই দাদারে যাইয়েরে তোঁয়ারা দুনোজনর রঙ্গলীলার খেলা গিন যাইয়েরে লাগাই দিয়ুম। আর ন হইয়ুম দে, তোঁয়ার তো আঁরে বিয়ে দিবাল্লা। অন্যান্য রাজি এন হঅ। ওরি, আঁই, আঁরে যদি বাইজ্জাইতে বাইজ্জাইতে ছেঁচি ছেঁচি ফেলাইলে আঁই বিয়া গইজ্জুম নাকি এহন? আঁর দাদা বউত ফরান দিয়ে আঁরে বিয়া গরিবাল্লা, আঁই বিয়া ন গরির দে। আর তোরে বিয়া গইত্তাম আঁই? হ্যাঁ? তোর কেহেন সাহস? তুই আঁর নান উগ্গুয়া ফুইয়া মাছরে বিয়া গইত্তো চর, আঁর তিন্নান মাইয়াফুয়া তুই, তোরে আঁই ফালিত ফাইজ্জুম না, তোরে বছরে হমত 300 আরি ধান লাইবো। ইন কি হতা হইলে দে তুই? তো তোঁয়াত্তুন ইয়া জুয়ান মাইয়াফুয়া ইবা ফেলাই দিয়া বুড়ো বেডি দাদি ইবারে ফত লাগে দে না? অ বইন, তুই বুড়া কা হইতা লে বাসরা? তুই বেশি ন মাইতো, তোঁয়ার মিক্কা আঁত্তুন চাইতো মনে ন হর। আঁর মিক্কা তো চাইতো মনে ন হইতো তোঁয়ার। তুই চ, তুই গোস্সা ন অইয়ো। তোঁয়ার বয়স আর আঁর বয়স একই বয়স। ভুলে ব্যতিক্রমে বুড়া বেডার লগে বিয়া অই গিয়ে গই। তারপর আঁরা তো একই বয়স। আঁরে ভাবি ডাইবা, নইলে বান্ধবী হইবা। তো আঁই কি বুড়া নাকি? তুই অস্বীকার গইত্তে চাইতে লাগবো দে না, আঁর দাদার বউ ন দে ইয়ান। আরে বেশি মাতিস, ইয়ে তো লচাই। এত বাধা কেনা গরি গিয়া, আঁর দাদির লই হতা হইতে আসি, এরে ঝামেলা বাধাই দিয়স। সর। তুই আঁরে এন গইত্তে লাগবো তো, চাইলু আঁই তোরে। মার মা। অ দাদি, অ দাদি গিয়া, ও আঁত্তু দাদি না, ভাবি। অ তাহলে তো ওই না, আঁত্তু গিয়া ডর লাগে, ইবার ডর লাগে, শুধু আতিকে আঁর গার উঅর ফরিবো বুলি। আঁই এনে ঠেঙর তলে ব্যাঙ ফইজ্জে, মা সেট অই যাইয়ুম, ইবার গার তলে ফইল্লে, তলে ডরাই দে। আর নইলে হনো ব্যাপার ন। নয়, নয়, ঠিক হইয়ো। তোঁয়ার লগে যায় দে আঁর লগে, কিল্লাই জানো না? আঁই তো কলসির নান। কলসির নান? কলসির নান। আর আঁই হন্ডিল্লা দে? তুই ওই দে। হরুল মাছর নান। কিয়র মাছর নান? হরুল মাছ। হরুল মাছ? আরে আগাগুড়ায় তুই হরুল মাছ হদুন না নে। দাদি, তুঁই তো ন চিনো জীবনত, তোঁয়ার বাপ মাই মাছ টাছ কিছু ন হাবা ফাল্লা তোঁয়ারে। হাবাইয়ে কিন্তু হম হম হাই দিয়া তো না হাই। ফুল বনে ফুল মধু চুফি চুফি খাইও রসের ভমরা। নিশিরাইতে ফুল বনে যাইও, রসের ভমরা, নিশিরাইতে ফুল বনে যাইও। অ দাদি, আগদ্দি আঁই নেড়ি নি, তুঁই আঁরে উদ্দি নেড়ো। দুঃখ বলবো কারে সখী রে, দুঃখ রে বলবো কারে, যে জ্বালা দিয়াছে প্রাণ সখী অবলার অন্তরে রে। ওগো সখী, দুঃখ বলবো কারে। টেম্পু নে? অয়। ইয়া, বিয়ে গইজ্জি তোর দাদা, তুই দুক্কুর গান গর, ব্যাপার গান কি ন বুঝিলাম। ওডা আঁর দাদার বউ সুন্দর আছে তো। ওই নারে দেইলাম দে ন, আনিবার সমত। আর বেড়াই দিন আঁই মনে গইজ্জি দে। হ্যাঁ। আঁর মনে অর দে মেকআপ টেকআপ ডলিয়েরে সুন্দর অইয়ে বুলি। ও। মাইনষে হঅ দে। মুই তো সুন্দরী। নাকি আলগা রং লাগাইয়ো বিউটি পার্লারত যাই। আঁই মনে গইজ্জি বিউটি পার্লারত যাইয়েরে সুন্দর অইয়ে বুলি। চাই দে ন। এব্বারে ঠেঙর দো, কেইলর দো, বুইজ্জো নে? ফেটর দো বেগ্গিন সুন্দর ওডা। ঠেং, কেইল, ফিট, ইন বেগ্গিন চাই ফেলি না? আরে বেডা না, হাত দিদি চাই দে। হ্যাঁ। আঁর দাদার লই বইয়ে দে, বইয়ে দে। হ্যাঁ। এডে হাত দিদি চাই দে। তোর হাত দিদি দিবো না, তুই অইলি দি নাতি, আর ইবা অইল দি তোর দাদি। ইবা আঁর দাদার বউ ইবা সরল মিক্কা। আচ্ছা। আঁর মনে অর দে আঁই যদি ফেমর ফস্তাব দিলে আঁর লই ফেম গরিবো মাল্লা। এইল্লা অর নাকি? মনে মনে এইল্লা লাইগ্যে? এইল্লা লাইগ্যে। আঁর তো মনে অর দে ইবা, আঁই ইবার নজরত ফরি গিয়ি গই। আর ইবা আঁর নজরত ফরি গিয়ে। এই! হন হার নজরত ফরি গিয়ে দে? হ্যাঁ? এই! তুই এডে কি? না, এক্কানা দেখা গইত্তে আইস্যি, বিয়ার ফর আর দেখা গইত্তে ন অইতো। এহন যা, ইতার লই হাম আছে, যা। এহন যা। আচ্ছা, ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কি, কি? আঁই এডে ঘরত হাম গইত্তে গইত্তে মরি যাইরগই নি, বউর হাম বেগ্গিন আঁত্তুন গরন ফরের। আর তুই ইন্দি আঁর বউর ঘর যাই, ইন্দি হাফর, ইন্দি হাফর, ইতারে বেড়াই ধরর, ইতারে ন হর আঁরে? আঁই ধরি দে নাকি? হ্যাঁ? আঁই হত্তে বেড়াইতে দিলাম দে? এই, ইতারে ন হর আঁরে? হন্তারা হদ্দে? হ্যাঁ? হন্তারা হদ্দে? আঁর হালি অল আঁরে ন হর? আঁই তোঁয়ার বউ ইবা কি ইয়ে অইয়ে দে নাকি? ফরিস্তানর ফরি অইয়ে দে, আঁত্তু বেড়াই ধরা ফরের দে। তোঁয়ারে হইয়ে দে হনে? আচ্ছা, ইন বাদ দে। তুই ঢাহাত্তুন আইচ্ছস দে আজি হতদিন? হদিন? আজি মুটে 3 মাস 15 দিন অইয়ে দে। 3 মাস 15 দিন। তো? হ্যাঁ? তাইলে ফরকিল্লা রইস দে? তুই কি জম? শহরিত ন যাইয়েরে ফরকিল্লা রইস দে? আঁই শহরিত যাইয়ুম নে ন যাইয়ুম, ইন অইলদে আঁর ব্যাপার। তোঁয়াত্তু কোয়া ফইত্তো? ঘটনা এতদিন তাই ন মাতি চাই রই দে না। ইয়া যেত্তে বেগ্গুনে হর, 3 মাস 15 দিন তুই কিল্লা ফরি রইয়স, বেগ্গিন তো আঁরে হইয়ে। হইলে, আঁই উন্নি। হইলে হউক গই, হইলে হউক গই। তুঁই হইলে বলে আঁই ঢাহা যাইয়ুম নাকি? এ তুই ঢাহা ন যাবি? কেলে যাইয়ুম? কেলে যাবি মানে? তোর শরী নাই? আঁর শরী, আঁত্তু যেত্তে মনে হয় হেত্তে যাইয়ুম দে। যেত্তে মনে হয় হেত্তে ন, তুই হালিয়া বেইন্না ফজরত আজানর আগে উডিয়েরে গাট্টি বুসকা লইয়েরে তোর সোজা আঁডা দিবি দি। লাডি দেইক্কো না? হ্যাঁ? এনে কেইলর আড্ডি এক্কা এক্কা ধরা আছে দিয়ে বাইজ্জেরে উজু গরি ফেলাইয়ুম। কি? আঁর ঘর, আঁর দাদা দিন্না ঘর। আঁর দাদা দিন্না ঘরত্তু আঁরে হনা লাড়িত ফারে দে চাই। তোর দাদা দিন্না ঘর মানে? কি? আঁই তোর কি? তোঁয়ার দাদা রে, ঘর ইয়ান হার? আর? তুই আঁর দাদা দিন্না ঘর ন নি ইয়ান? হতা তো হারাফ ন হস। আসলে তুই আঁরে বেশি ভালোবাসস। তবে নাতিন, এক্কা হতা। কি? আঁর তো এক্কা মান সম্মান আছে কেন? তুই আঁর বউর ঢাহে ফাছে ন যাস কেন? হ্যাঁ? হ্যাঁ, তুই এক্কানা আলাদা আলাদা থাকিস, কে দে লাডি দে। ইয়ান আঁই সামালি রাখি। না, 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 তুই গুরা ফোয়া। লাডি দিয়ে কি দিবি? হ্যাঁ, বুঝছস না? তুই আঁর বউর ধারে হাছে ন যাস কেন? হ্যাঁ, বুঝছস না? আঁর তো মান সম্মান আছে, বুঝছস না? আর যদি যাস, ঠিক আছে? কি? হতান মনত রাইস। ইবা দি আঁই কি গরিয়ুম? ও মারে, অত ইবা যদি আঁর গাত ফইত্তো তো আঁই আর জাগাত ন থাইতাম। ইয়া তো আঁই আঁর দাদির রূপ যৌবনত আঁই এব্বারে ভাসি ফান ফান লাগের। আঁর দাদিরে ন ফাইলে আঁই মরি যাইয়ুম ফান লাগের। আঁর দাদিও আঁরে ভালোবাসের। নাকি আঁর দাদিরে লই যাইয়ুম বো? কেন হঅ? ভালা অইবো না? তুই? তুই হত্তু? দাদি, তুঁই এত হত্তে আইবা, হত্তে আইবা, আঁই চাই চাই থাকি রে, এত বুঝি থাকি রে। এই চঅ দাদি। ও দাদি, তোঁয়ার হঅরত্তু ফইজ্জন্ত এইল্লা খুশবু উডের। তোঁয়ার ভিতরে হইল্লা হইল্লা খুশবু আছে, আঁই হইতো ফারি ও দাদি। ও দাদি, আঁই তোঁয়ার ঢাকত আইস্যুম না। আইয়ো, আইয়ো, উরে আইয়ো, বেশিক্ষণ নিচে ন থাইক্কো, উরে চলি আইয়ো। ও দাদি, তোঁয়াত্তুন এনে আঁর কেন লাগে হঅ তো? আঁত্তু তো তোঁয়ারে বেশা বেশি ভালা লাগে। ও দাদি, আঁই তোঁয়ারে হাইল্লা রাইতে হইল্লা গরি স্বপ্ন দেইক্যি হইতারো না। তুঁই চাইতে আঁরে আজা গরি বেড়াই দিজ্জো। এব্বে ফরাঙ্গিলেও ছাড়ি ন দর চাইতে। এডা হদ্দে আঁরে চাইর ফাঁচ জনে টানের, আর এডা হদ্দে তোঁয়ারে চাইর ফাঁচ জনে টানের। আঁরা দুনোজনে আজা গরি বেড়াই দিজ্জি। বউত সুন্দর স্বপ্ন দেইক্কো। এই স্বপ্নগান যেন বাস্তব অয়। ও দাদি, তুঁই আঁরে লই হনদিন স্বপ্ন ন দেখো? তোঁয়ারে লই মাইনষে ঘুমত স্বপ্ন দেহে দে। আঁই তো তোঁয়ারে লই এনে ডাইরেক্ট চোখ মেলি মেলি স্বপ্ন দেহির। আঁই চোখ মেলিলেই মাত্র দেহি দে তুঁই আঁর ঢাকদি আছো। তুঁই আঁর আত ধরি আছো। তুঁই আর আঁই সুখের সাগরে ভাসি যাইর। হ্যাঁ। নাচির, গান গাইর, তুঁই গান গাইতা লাইগ্গো, আঁই মনর সুখে নাচির, বাতাসত আঁর চুল উড়ের, মানে বেশি বেশি রোমান্টিক চলের। কিন্তু স্বপ্ন ভাঙিয়েরে, স্বপ্ন ভাঙি আঁর মনত হদিন দুঃখ আই যাগই হইতারো নে। কিয়া? আল্লাহ, আল্লাহ, এরে আঁর দাদা। ইবা কিজ্জে দাবা, বুইজ্জে? ইতে আঁরে হদ্দে, আর নেক্সট টাইমে হদ্দে তোর দাদির আতে হাঁছে যস, তইলে তোর হদ্দে আত ক্লিয়ার ভাঙি ফেলাই, লাড়ি দি বাইজ্জে ভাঙি ফেলাইবো হদ্দে, ইয়ে সব সময় আতর লাড়ি উগ্গো লাগে। বুইজ্জে ইবা হইতো না, আঁর ডাগত ন আইস্তো। তোর এত বড় সাহস, তুই আজিয়ার ফর তুই তোর দেহা দে আঁর ডাগদি ঘেঁষি ঘেঁষি চলিবে, বুইজ্জো? ফাঁসাফাঁসি বইবে। অ দাদি, এইসো। আঁই তোঁয়ারে লইয়েরে, তোঁয়ারে লই এব্বে ডাইরেক্ট ওই আঁই যেড়ে চরি গরি ডাহা, হ্যাঁ। এড়ে যাইয়ুম বই। এড়ে আঁই সিঙ্গেল ফেলা যিয়ানত থাকি এক্কা হাট, এড়ে দুনোজন থাইক্কুম দে। আঁই দাদি এতদিন ন বুঝি। মানুষে এনগরি ফেমত কিয়ল্লাই ফরে, ইন এতদিন ন বুঝি তো। আঁই নইলে এতদিন উয়ান ফেম হইলে এব্বেরে আঁত্তু বিশত অলার ন লাগিল। এতদিন বাদে বুঝিলাম দে। ফেমত হনো নাই রে সুখ, তোকা ফানা দেশর লোক। হতজনে ঘরে সারাইয়ে, আগুন লাগাইয়ে, মিডা হতাত মায়া লাগাইয়ে। ভাদ্র মাইয়া কুত্তার জোড়া জোড়া আইচ্ছি দে এহন এই লাড়ি লইয়ে। হ্যাঁ? তোরে মানা গইজ্জি দে ন? তোরে মানা গইজ্জি দে ন আঁই? তুই হনোদিন আঁর বউর লগে এইল্লা ন গরিবি। দেখো না, দেখো না। তুই অনসব মাসুম বাইচ্চারে এনগরি টর্চারিং কিল্লাই গইত্তা লাইগ্গো দে, হঅ চাই? মাসুম বাইচ্চা। তুই মাসুম বাইচ্চার লাই তুই বুড়ি অইয়েরে ফল অইয়ো দে কেন? তুই আঁর বউরে গাড়িত্তা লাইগ্গো। আঁরে দেইখতে কি বুড়ার নান লাগের নাকি? না, তুই জোয়ান, আঁই বুড়া, তোঁয়ারে বিয়া গইজ্জি দে আঁর সেবা গরিবার লাই, তুই তার সেবা গরিবার লাই ন। অ দাদা, অ দাদা, তুঁই গম গরি হারামজাদা না? তোঁয়ারে আঁই আগে মনে গইত্তাম দে তুঁই উগ্গো নবাবজাদা। এহন দেখি দে তুঁই অইলা দে উগ্গো কুত্তাজাদা মানুষ। কি? চাওয়া, দেখো না, লাড়ি দেহা দে। তুঁই এন সুন্দর ফটফইট্টা যৌবন অলা মাইয়াফোয়ারে, যৌবনান কেল্লা বরবাদ দি ফেলর, এন বুড়া হালে বিয়া গরি, তুঁই ইবারে কি সুখ শান্তি দিত ফারিবা, হ্যাঁ? কি তোর কোনো এখন সুখ শান্তি দিত ন ফারি? কি আর সুখ শান্তি? তোঁয়ারে দেইলেও তো আঁত্তু লাগে দে আঁই কি আঁর সামনে দি আছি। এতল্লা তুই যৌবনর তুই এর মধ্যে দোল হঅর দে কেন? অ দাদা, আঁরা ভাইয়ে ভাইয়ে হইজ্জা গইল্লে মাইনষে ফুনিবো, বুইজ্জো না? তুঁই এক হাম গরো, তুঁই আঁর দাদিরে এহন চাইরগো ফাঁচগো তালাক দি দো, আঁই কবুল হই এই বিয়ান গরি ফেলাই। তোরে আঁই বিয়া গরাইয়ুম। আয়, আয়, এহন চল। বিয়া গরাইয়ুম, আয়, আয়, আয়। ও মারে, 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 মারে। ও দাদা, আঁই কিনা ফরইন্না শরীল, আঁরে এনগরি মাইল্লে কেন অইবো? তোরে আরো মাইজ্জুম, মাইত্তে মাইত্তে বেগিন বেয়া গরি ফেলাইয়ুম তোরে। ও দাদা, আল্লাহ দোহাই লাগে, ও দাদা, তুঁই বুড়া মানুষ, তোঁয়ার দাঁত্তাতুন শিয়ারি কুড়ার ওই তাসি ঢালাই ফান অই গিয়ই, দাঁত্তাতুন তুঁই এ দাঁত লই, তোঁয়ার এ শরীর লই, তোঁয়ার এ গার বল লইয়েরে তুঁই আঁর দাদিরে জীবনে রাইখ ন ফারিবা, তুঁই আঁর দাদিরে এক্কা তালাক দি ফেলো, আঁই বিয়া গরি ফেলাই। রাইখ ন ফাইজ্জুম দে, এই ঘটনা আঁই তোরে হই। আঁই রাইখ ন ফাইজ্জুম দে, ইয়ান আঁই ভালা গরি জানি। তোর দাদি মরি যনর ফরত্তুন তুই এক্কানা উদ্ভট টাইপর অই গেলি। তুই হতা ন উনস, বার্তা ন উনস, উইক্কা যস গই, ইক্কা যস গই, বড় অন ফরিবো, বিয়া গরন ফরিবো, সংসার গরন ফরিবো, এগিন তোর মাথার মধ্যে ন আছিল। আঁর হনো ফোয়াছা নাই, কেউ নাই, হ্যাঁ, এই বুড়া হালে আঁরে হনে চাইবো? বেগিন আঁই চিন্তা ভাবনা গরিয়েরে, তোরে আঁই ঢাহা ফাটাই দি দে, তোরে এক গইজ্জা গরি দি দে, এই হারণে। কারণ তুই ঘরর মধ্যে হাইল্লা থাইয়েরে, হাইল্লা কেনে ঘুম যাবি, কেনে হাবি, ইন চিন্তা গরিবার লাই, তোর তো যে বিয়া গরন ফরিবো, এই প্রয়োজনীয়তা বুঝিবার লাই বুলিয়েরে, তোরে আঁই ঢাহা ফাটাই দি, তারফরে আঁই এডে বিয়া গইল্লাম। ইয়ো কি? আঁই বিয়া গইজ্জি না? হ্যাঁ, দাদা, তুঁই গইজ্জো ঠিক আছে, কিন্তু দাদা, বিয়া গরন আর তালাক দন, দুনিয়ান তো জায়েজ আছে। এহন যদি তুঁই তালাক দি ফেলো, তইলে আঁই বিয়া গরিত যাইয়ুম। সুন্দর গরি এই চঅ দাদা, আঁর বউ মানি তো তোঁয়ার বউ, তোঁয়ার সেবা যত্ন গরিবো তো দাদা। অ নাতি, তালাক আঁত্তু দঅন ন ফরের। কারণ বিয়া গইজ্জে দে হনে, কবুল হইয়্যে দে হনে, ইয়ান ন জানর? হনে হইয়্যে দে? মোবাইলে কবুল হইয়্যে দে হনে, হারে দি হইলাম দে? কবুল তো আঁই হইলাম তো না দাদা। হ্যাঁ, কবুল তুই হইয়স, বউ অইল দে তোর। ও মারে! সুতরাং আঁই তোঁয়ার বউ, তোঁয়ার দাদার বউ ন। অ দাদি, তুঁই এতদিন ন হইলা? আবার দাদি। ও, সরি। আঁই তো দুনিয়াত নাই। শেষ পর্যন্ত ইয়ান গইজ্জো না, আল্লাহ, এত বড় বেইমানি গরিত ফাইজ্জো না। ওরে হান্ডাসর ঘরর হান্ডাস, বেশি ন মাতিস। ওরে হান্ডাস ন হবি তুই। তুই শেষ পর্যন্ত বুড়ো বেডি ইবারে বিয়া গইজ্জস না তুই? তোরে তোর শরীল ইয়ান ওরে আঁই ফালিত থাইজ্জুম না। এই, আঁর শরীল ইয়ান তোরে হনে ইয়ে গইজ্জিল নাকি হনে? তুই ভাত বেশি হাবি। আঁর দাদি ভালা আছে দে। আবার দাদি। ও গো। জি। ও দাদা, তুঁই আঁর দাদির লই বাসর টাসর গইজ্জিলা না? কি দাদি, আবার দাদি? আঁর বউর লই বাসর টাসর গইজ্জিলা না? না, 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 ইবার লই তুই বাসর ঘর গর, আঁর সিরিয়ালত এহন ইবে। ইয়ে?